어릴 적을 떠올리면 우리 집 뒷마당의 벚꽃나무 사이를 뛰어다니던 기억이 납니다. 꽃들의 달콤한 향기가 어머니의 부드러운 목소리와 어우러져 저녁 식사를 준비하며 부르시던 전통 한국 노래가 귓가에 울리곤 했습니다. 그 시절은 끝나지 않을 것만 같았고 태양은 영원히 지지 않을 것처럼 삶은 그 모든 단순함 속에서 영원할 것처럼 느껴졌습니다. 저희 어머니 한승희 씨는 작은 체구의 여자였지만 그 존재감은 엄청났습니다. 그녀는 세상의 무게를 어깨에 짊어지고 있으면서도 집안을 밝히는 그 미소를 잃지 않으셨죠. 아버지는 제가 7살이었을 때 잔인한 병에 걸려 우리를 떠나셨습니다. 그때부터 어머니는 아버지의 역할까지 맡아 저를 부양하고 교육시키기 위해 끊임없이 일하셨습니다. 어머니는 모든 일을 해내셨습니다. 해가 산을 비추기 전에 그녀는 시장에 나가 우리의 작은 텃밭에서 수확한 것을 팔곤 했습니다. 오후에는 재봉사로 일하며 실크를 짜서 조금이나마 돈을 벌었습니다. 그리고 밤이 되면 집이 조용해질 때 그녀는 제 곁에 앉아 숙제를 도와주시고 한국의 위대한 영웅들에 대한 이야기를 들려주셨습니다. 저는 결코 부족함을 느끼지 않았습니다. 그것은 모두 어머니 덕분이었습니다. 제가 자라면서 어머니가 얼마나 많은 희생을 하셨는지 깨닫게 되었습니다. 그녀가 번 돈은 모두 저에게 더 나은 삶과 양질의 교육을 제공하기 위해 사용되었습니다. 어머니는 자신을 위해서는 아무것도 사지 않으셨고 매년 똑같은 수선된 옷을 입으셨지만 항상 제가 잘 입고 있는지 확인하셨습니다. 그리고 그 많은 일에도 불구하고 어머니는 결코 불평하지 않으셨습니다. 그녀의 유일한 소망은 제가 행복하고 성취하며 그녀가 한 번도 누리지 못한 삶을 살길 바라는 것이었습니다. 대학교를 졸업하고 서울에서 일자리를 구했을 때 저는 기쁨과 죄책감을 동시에 느꼈습니다. 이제는 보답할 시간이라고 어머니가 저를 위해 했던 것처럼 그녀를 돌봐야 할 때라고 생각했죠. 하지만 내심 저는 자유를 갈망했고 우리의 작은 집에 얽매이지 않은 삶을 원하고 있었습니다. 저는 서울로 이사했고 처음에는 매주 주말마다 어머니를 방문했습니다. 하지만 서울 생활은 바쁘고 시간이 지남에 따라 방문은 점점 드물어졌습니다. 정기적으로 돈을 보내며 그것이 감사의 표현으로 충분하다고 생각했습니다. 하지만 돈은 존재감을 대신할 수 없었고 저는 그것을 너무 늦게 깨닫고 말았습니다. 세월이 흘러 어머니는 늙어가셨습니다. 그녀는 결코 불평하지 않으셨지만 제가 방문할 때마다 시간의 무게가 그녀에게 얼마나 잔인하게 작용하고 있는지 볼 수 있었습니다. 그녀의 발걸음은 느려졌고 저를 반겨주기 위해 얼굴을 쓰다듬을 때 그녀의 손은 약간 떨렸습니다. 하지만 여전히 그녀는 미소를 지으셨습니다. 세상이 무너질 것 같은 상황에서도 모든 것이 괜찮다고 느끼게 만들던 그 미소를 말이죠. 이 제 80세가 된 어머니는 더 이상 제가 알던 강하고 활기찬 여자가 아닙니다. 예전에는 집안을 가득 채웠던 그녀의 노래소리는 이제 약하고 떨립니다. 이전에는 쉽게 해내던 일들이 이제는 감당할 수 없는 도전으로 다가옵니다. 그리고 저는 그녀의 유일한 아들인 제가 상상도 하지 못했던 현실을 마주하고 있습니다. 지난해 어머니의 건강은 급격히 악화되기 시작했습니다. 그녀는 지속적인 돌봄이 필요하다는 것을 알고 있었지만 일과 책임감은 제가 그녀 곁에 있어야 한다는 사실을 자꾸만 맡고 있었습니다. 도우미를 고용해 어머니를 돌보게 했지만 죄책감은 여전히 저를 짓눌렀습니다. 어머니가 혼자 계시다는 것, 저를 그리워하신다는 것, 하루하루 저를 보지 못하는 것이 작은 고통이 된다는 것을 알고 있었습니다. 그리고 저 역시도요. 어느 가을 오후 나뭇잎이 떨어지기 시작할 때쯤 제 인생을 완전히 바꿔놓을 전화를 받았습니다. 도우미는 어머니가 넘어졌다고 했습니다. 심각한 건 아니었지만 저를 그녀에게로 뛰어가게 할 만큼의 일이었습니다. 도착했을 때
어머니는 침대에 누워 계셨고 창백한 피부는 흰 시트와 대조를 이루고 있었습니다. 그녀는 저를 보며 항상 제가 숨기려 했던 것을 꿰뚫어보는 것 같은 눈빛으로 미소를 지으셨습니다. 하지만 그 미소는 다르더군요. 피곤하고 근육 하나하나가 그것을 유지하기 위해 애쓰는 것처럼 보였습니다. 저는 그녀 곁에 앉아 그녀의 연약한 손을 잡았습니다. 어머니, 괜찮으세요? 떨리는 목소리를 숨기려 애쓰며 물었습니다. 어머니는 천천히 고개를 끄덕이셨습니다. 괜찮다, 아들아. 내가 여기 있으니 난 언제나 괜찮단다. 죄책감이 파도처럼 밀려왔습니다. 얼마나 많은 시간을 어머니는 괜찮을 거라고 스스로에게 말했을까요? 그녀는 조금 더 견딜 수 있을 만큼 강하다고 말했을까요? 그러나 진실은 제가 그녀가 얼마나 고통받고 있는지 보고 싶지 않았다는 것이었습니다. 그녀가 제 눈앞에서 무너져 내리고 있다는 사실을 인정하고 싶지 않았습니다. 우리는 잠시 말없이 서로의 존재를 즐기며 앉아 있었습니다. 그러다 그녀가 부드러운 목소리로 거의 속삭이듯 침묵을 깨셨습니다. 나는 항상 내가 나 때문에 걱정하지 않도록 끝까지 강할 수 있을 거라 생각했단다. 하지만 시간은 우리에게 우리가 인간이라는 걸, 결국 어느 순간엔가 누군가의 도움이 필요하다는 걸 상기시켜주는구나. 그렇게 간단하고 진실된 그 말들은 제 가슴을 찔렀습니다. 저는 항상 어머니를 무적이라고 생각했고 어떤 것도 그녀를 막을 수 없는 자연의 힘이라고 여겼습니다. 그러나 이제 이렇게 연약해진 그녀를 보니 그녀의 진정한 힘은 언제나 주는 것에, 아무것도 바라지 않는 사랑에 있었다는 것을 깨달았습니다. 이제 그녀는 제가 그녀를 위해 강해지길 필요로 하고 있었습니다. 그 후 몇 날 동안 저는 더 이상 그녀를 홀로 두어서는 안 된다고 결심했습니다. 저는 일에서 휴가를 내고 다시 우리의 옛집으로 돌아갔습니다. 매일 아침 저는 어머니를 일으켜 세워드리고 옷을 입히고 아침 식사를 도와드렸습니다. 짧은 산책을 하며 함께 정원을 거닐었습니다. 그곳에는 한때 제 어린 시절의 배경이었던 벚꽃나무들이 여전히 피어 있었습니다. 그리고 밤이 되면 제가 어린 시절 어머니께서 그렇게 자주 들려주시던 이야기를 읽어드렸습니다. 그런 고요한 날들 중 하나, 어머니는 거의 들리지 않는 목소리로 제게 노래를 불러달라고 부탁하셨습니다. 그 노래, 그녀는 말했습니다. 내가 너에게 불러주곤 했던 그 노래 말이다. 제 가슴이 아팠습니다. 저는 더 이상 어린아이가 아니었고 그녀의 목소리, 그 한때 우리의 집을 기쁨으로 가득 채웠던 목소리는 이제 멀리서 들려오는 메아리에 불과했습니다. 그러나 저는 노래를 불렀습니다. 눈물 가득한 눈으로 마음 깊은 곳에 슬픔을 안고, 그리고 제가 노래를 부르며 그녀의 얼굴을 타고 흐르는 눈물을 보았습니다. 노래가 끝났을 때 그녀는 저를 바라보며 말했습니다. 고맙다, 아들아. 이제 나는 편히 쉴 수 있겠다. 그것은 어머니에게서 들은 마지막 말이었습니다. 그날 밤 그녀는 잠에 들었고 다시는 깨어나지 않을 메아리에 불과했습니다. 그러나 저는 노래를 불렀습니다. 눈물 가득한 눈으로 마음 깊은 곳에 슬픔을 안고